హలో ఎవ్రీవన్, వెల్కమ్ టు వీనస్ కిచెన్. ఊపిరితిత్తులను శుభ్రపరిచి దగ్గును 2 రోజుల్లో అదుపులోకి తీసుకువచ్చే సూపర్ హెల్దీ డ్రింక్ని ఎలా ప్రిపేర్ చేసుకోవాలో ఈరోజు వీడియోలో చూద్దామండి. ఈ హెల్దీ డ్రింక్ని ప్రిపేర్ చేసుకోవడం కోసం ముందుగా ఒక గిన్నెలోకి ఒక దాల్చిన చెక్కను తీసుకోవాలి. దాల్చిన చెక్క జీర్ణక్రియను మెరుగుపరుస్తుంది, అలాగే గొంతుకు సంబంధించిన సమస్యలను తగ్గిస్తుంది. తర్వాత 1 ఇంచు అల్లాన్ని తీసుకోవాలి. అల్లంలో యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ ఎక్కువగా ఉంటాయి. ఇవి రక్తంలో కొవ్వు పేరుకోకుండా తగ్గిస్తాయి, రక్తనాళాలను బలపరుస్తాయి, దగ్గు జలుబు నుండి ఉపశమనం కలిగిస్తాయి. తర్వాత 2 లవంగాలను కూడా తీసుకోవాలి. లవంగాలలో యాంటీ ఆక్సిడెంట్స్ ఎక్కువగా ఉంటాయి. ఇవి వ్యాధి నిరోధక శక్తిని పెంచుతాయి, అంతేకాకుండా పంటికి సంబంధించిన సమస్యలను కూడా తగ్గిస్తాయి. తరువాత నిమ్మకాయకుండే తొక్కలను తీసుకోవాలండి. ఈ లెమన్ పీల్లో కూడా వ్యాధి నిరోధక శక్తిని బలోపేతం చేసే గుణాలు ఉండడమే కాకుండా గొంతు నొప్పి నుండి కూడా ఉపశమనం కలిగిస్తాయి. మనం రెగ్యులర్గా వంటల్లో ఉపయోగించే ఈ స్పైసెస్ అన్నిటిలో కూడా వ్యాధి నిరోధక శక్తిని పెంచే గుణాలు ఉండడం వలన ఎటువంటి వైరస్లనైనా సరే తగ్గిస్తాయి. తర్వాత వీటిలో 1 లీటర్ వరకు వాటర్ని పోసుకుని గిన్నెను స్టవ్ మీద పెట్టుకుని స్టవ్ ఫ్లేమ్ని మీడియంలో ఉంచుకుని ఈ వాటర్ని బాయిల్ చేసుకోవాలి. వాటర్ బాయిల్ అవ్వడం స్టార్ట్ అయిన తర్వాత 5 నుంచి 7 నిమిషాల వరకు బాయిల్ చేసుకుంటే స్పైసెస్లో ఉండే ఫ్లేవర్స్ అన్నీ కూడా వాటర్లోకి వస్తాయి. స్పైసెస్ ఫ్లేవర్స్ అన్నీ వాటర్లోకి వచ్చి వాటర్ కలర్ ఇలా చేంజ్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకుని ఈ వాటర్ని కొద్దిగా చల్లారనివ్వాలి. వేడి కొద్దిగా తగ్గిన తర్వాత 1 నిమ్మకాయ నుండి తీసిన నిమ్మరసాన్ని వేసుకోవాలి. నిమ్మరసం జలుబు, గొంతు నొప్పి తగ్గించడంలో సహాయపడుతుంది. మన పూర్వీకులు ఈ డ్రింక్ని కఫహరము అని పిలిచేవారు, అంటే శ్లేష్మాన్ని తగ్గించేది అని అర్థం. ఇలా ప్రిపేర్ చేసిన ఈ డ్రింక్ని 2 రోజుల పాటు రోజుకి 2 పూటల అంటే ఉదయం సాయంత్రం తీసుకున్నట్లయితే దగ్గు నుండి చాలా తొందరగా ఉపశమనం కలుగుతుంది. అలాగే ఈ డ్రింక్ని మరీ చల్లగా లేదా మరీ వేడిగా కాకుండా గోరువెచ్చగా తీసుకోవాలి. పెద్దవాళ్ళైతే ఇదే విధంగా తీసుకోవచ్చు, అదే పిల్లలకైతే కొద్దిగా తేనెను కలిపి ఇవ్వచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేసి ఇలాంటి మరిన్ని వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకుని నోటిఫికేషన్ మిస్ అవ్వకుండా ఉండడం కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.